안 찍혔어요? 안 찍혔어요. 한번 눌렀잖아요. 눌렀는데 뭐가 나온지 아세요? 긴급적인 뭐 와가지고 그거 긴급 뭐 시청자가 보내는 뭐 긴급 공고 있잖아요. 네. 아 그게 찍혔어요. 아 진짜 사람이 더러워서 진짜. 아니 이게 어쩌자는 거야. 내가 뭘 찍잖아요. 그럼 잘 안 찍혀요. 뭐가 와서 뭐 끌어지고 뭐 메모리 부족해서 끌어지고 맨날 이거 찍고 진짜 힘듭니다. 내가 아무리 생각해도 뭐하는 짓거리지 새끼들. 아니 내가 이걸 촬영을 하고 있을 때 뭔 또 경고 문자를 보내냐고 국가에서 미쳐버리겠네. 비 많이 온다. 왜 비 많이 온다고 조심하라고 나보다. 아니 나 이거 찍어야 되는데 지금 그 아무 상관없어요. 제발 좀 멈추지나 마세요. 아, 뭐 하는 건 그렇지 않습니다. 제 남자는 멈출 수가 없어가지고. 아, 제가 문자 보내지 마세요 좀. 아, 그 멈출 수 없는데 제 남자. 긴급이라고 하지. 예, 긴급해가지고 딱 멈춰 있어요. 아 이거 또 찍어야 되잖아. 진짜 뭐 반주할 노릇이네. 그거 찍고 있을 때 그거 오면 못 찍어요. 네. 예, 저기 딱 멈춰버리잖아요. 네. 핸드폰에서 안 보내게 막 설정을 할 수가 없어요. 긴급이라 가지고. 짜증난 놈이네. 아니 비 오는 거 그 일기예보에 다 나오는. 아니 저기 이태원하고 막 이런데 몇 번 이렇게 좀 사건이 있었잖아요. 오송 참사라든지 이런 거 몇 번 있다 보니까 그냥 자기네들 것은 뭐니 책임 면제받으려고 그냥 우리는 문자 보냈다 뭐 미친놈들 아닙니까 저놈들. 문자 보낸다고 사고가 안 일어나요. 그건 내 말이 저 또라이들이에요. 아무튼 우리나라는 아니 지들이 사고 맨날 못 막아가지고 사람들 다 죽어나가는데 그건 절대 사고 안 하고 이런 것만 신경 쓰고 참. 저 그저께 그 우리 저기 뭡니까 지진 일어날 때 네. 지진 일어나기 0.1초 전에 바로 문자가 띵띵띵띵 그리고 왔는데 지진 두두두두 아니 뭐 하는 짓이야. 어디 엉망이들 아닌가. 네, 또라이. hey, 나라가 이상하게 3,000% 가고 있습니다. 3,000%. 이제 그냥 그 독도도 일본한테 그냥 줘버리고 그냥 힘들게 좀 뺏어오니까 참. 그럴 편국입니다. 그냥 일본에 가서 살지 뭐 하려 하는 게 있어가지고. 됐습니다. 됐습니까? 네. 이따 그 앞부분을 찍어서 올려야 되나 아니면은 안 찍고 그냥 그냥 다시 누른 버튼 쪽 것도 그냥 그냥 귀찮으니까 올릴까 지금 고민 중입니다. 참나. 아니 잘 찍고 있는데 왜 또 제가 문자 가지고 멈추냐고 참 깝깝한 새끼들이네. 자 6번으로 가봅니다. 6번. 자, 어느 공장에서 생산되는 제품의 길이 x는 평균이 m이고 표준편차가 4인 정규분포로 따른다고 한다. 당연히 우리가 정규분포다라고 했으니까 얘를 n 그 다음에 뭐가 돼? m, 얼마가 돼? 4의 제곱 이렇게 해줘야 되겠지. 네. 자, 이랬을 때 뭐라고 정되어 있냐면 이 p다라고 하는 것이 뭐가 돼? x가 m보다 크거나 같고 얼마보다? a보다 작거나 같은 확률이 0.341 뭐가 돼? 3이 되라. 그러면 당연히 이 a는 뭐가 돼야 되냐? 오른쪽을 봐보십시오. 여러분 뭐 잘 알겠지만은 우리 이 z라고 하는 것은 뭐가 돼? 시그마분의 x 마이너스 얼마? m 이렇게 돼요. 그러니까 뭐가 돼요? 4분의 뭐가 돼? a 이게 x잖아요. a 빼기 얼마? m a 빼기 얼마? m 이거의 값 자체가 얼마 돼? 1이 돼야지만이 1이 돼야지만이 이럴 확률은 그러니까 0에서부터 어디까지? 1까지의 확률이 교재를 봤더니 뭐가 돼? 0.3413 이렇게 돼 있어요. 그러니까 이 Z가 이 A다라고 하는 것이 바로 뭐가 돼야 되냐면 바로 1이 돼야 되는 거예요. 이거의 값 자체가 1이 돼야 된다. 그래서 이 A다라고 하는 값은 당연히 뭐가 되냐면 뭐가 돼요? M 더하기 4가 돼요. 쉽게 말하면 어떤 말의 뜻이냐면요. 이런 뜻이에요. 원래 정규분포에서 여기가 M이잖아요. 그 다음에 여기가 바로 뭐가 되죠? M 플러스 시그마가 돼요. 근데 얘를 뭘로 고쳐주면
표준 정규분포로 고쳐주면 여기가 0이 되고 여기가 지금 뭐가 된다? 1이 된다. 그래서 이 면적이 0.3413이 되고 우리가 정규분포에서는 이게 확률 변수가 x고 여기는 z인데 여기가 바로 0.3413. 그래서 우리가 이 정규분포에서는 이 x가 m보다 크고 뭐한다? 이 a가 뭐보다 m 플러스 시그마 4보다 더 뭐할 때 작거나 같을 때 그 확률이 바로 0.3413이 된다 이런 말의 뜻이에요. 그러니까 이 a다라고 하는 건 바로 뭐한다? m 더하기 4가 돼야 된다 이런 말의 뜻이라고요. 자, 그런데 이제 여기에서 뭐라는 말이 나와 있냐? 여기에서 이미 추출한 여기에서 이제 추출을 했답니다. 몇 개? 16개의 16개 제품의 길이에 뭐한다? 표본 평균이 뭐한다? x 바가 얼마가 되라고? a 빼기 2 이상이 될 뭐한다? 확률을 구하시오라는 이런 말의 뜻이에요. 그러면 이제 우리가 이것은 뭘 말하지? 표본 평균을 말하지? 역시 우리 뭐로 고쳐줄 수 있어? Z로 고쳐줄 수 있어. Z는 뭐가 돼? 루트 n분의 시그마. 루트 n. 자, 루트 n은 뭐가 되니? 4분의. 시그마는 얼마가 돼? 4. 그러니까 얼마가 돼? 4분의. 루트 n분의 시그마. 4에. 자, 이것이 바로 뭐가 되니? x바가 되겠지, 그치? x바 마이너스 m. 그러니까 이 x바, 이 a다라고 하는 게 아까 뭐라 그랬지? m 더하기 4라 그랬지? m 더하기 4 빼기 2. 그러니까 뭐가 돼? m 플러스 2가 되겠지. 빼기 얼마? m. 이런 소리예요. 그래서 내가 지금 구하고자 하는 이 값은 바로 z가 뭐보다 2보다 크거나 같은 확률을 구하라 이 말의 뜻이라고요. 그래서 이제 최종적으로 내용은 이렇지. 여기가 바로 0이 되고 2가 되고 2보다 크거나 같은 이 확률을 구하라 이런 소리예요. 그러니까 0.5에서 0에서부터 2까지 확률을 빼라 이런 소리야. 그러면 0.477 0.5에서 0.477을 빼니까 0.0 뭐가 돼? 228 그러네. 답은 1번이 되겠죠. 1번. 말을 잘 생각을 해보십시오. 됐습니다. 됐습니까? 네.
자, 그 다음에 8번으로 가봅시다. 8번. 네. 이 8번을 보니까 옛날에 모 친구랑, 옛날에 의대를 갔던 그 모 친구랑 네. 이 문제에 대해서 심도 있게 논의했던 기억이 납니다. 이게 오래된 거 아닌가요? 그러네요. 2009년도니까. 오래됐습니다. 자, 오른쪽 그림과 같이 이웃한 두 교차로 사이의 거리가 모두 1인 바둑판 모양의 도로망이 있다. 로봇이 한 번 움직일 때마다 길을 따라 1만큼씩 이동한다. 로봇은 길을 따라 어느 방향으로도 움직일 수 있지만 한 번 통과한 지점을 다시 지나지는 않는다. 이 로봇이 지점 5에서 출발해서 4번 움직일 때 가능한 모든 경로의 수를 구하시오. 단 출발점과 도착점은 일치하지 않는다라고 되어 있어요. 네. 이게 이제 아까 우리가 처음에 8번 했을 때도 그렇지만 네. 많은 어떤 이게 사실은 문제를 풀어보셔야 돼요. 그러니까 이렇게도 해보고 저렇게도 해보고 이제 해보셔야 됩니다. 그러면 이게 이제 내용이 이것은 그래서 이렇게 되는 거구나 네. 이런 걸 이해할 수가 있는 건데요. 해본 많은 어떤 문제들 중에서요. 네. 이 방법이 가장 좋았던 것 같아요. 봐보세요. 네. 여기가 지금 이제 원점 5란 말이에요. 여기에서 이제 출발해요. 네. 그렇죠? 네. 그런데 이 로봇은 뭐한다? 상, 하, 자, 우 어디를 가도 어떻게 가도 상관이 없어요. 네. 그러니까 일회 시행에 얘가 갈 수 있는 모든 길은 바로 4가지가 되는 거예요. 일회 시행. 네. 무슨 말 하는지 이해돼요? 네. 자, 4개 중에서 마음대로 내가 한번 해봐 볼게요. 그래서 이렇게 갔다고 가정할 때. 자, 이게 이제 일회 시행 후 위로 갈 수도 있고 어떻게 갈 수도 있다. 그럼 그림 하나를 골랐다 이런 소리예요. 네. 그러면 여기에서 자 2회 시행일 때 갈 수 있는 길은 몇 가지일까? 4가지? 아니죠. 얘 오던 길을 이렇게 가면 안 돼요. 그러니까 이렇게 아니면 이렇게 아니면 이렇게. 3가지구나. 3가지밖에 될 수가 없는 거예요. 백 하면 안 되는. 그렇죠. 무조건 봐보세요. 이렇게 가든 이렇게 가든 이렇게 가든 어쩌든 간에 가면 돼요. 그러니까 두 번째 시행에서 이렇게 갔다. 이거 가능한 거예요. 이렇게 가는 거 가능해요. 그러니까 쉽게 말하면 자기가 왔던 길만 다시 안 가면 되는 거예요. 백만 하면 돼요? 그렇지. 그러니까 이제 결론은 무슨 말이겠어? 결론은 세 번째도 몇 가지, 3회 때도 3가지, 4회 때도 3가지. 왜냐면 백만 안 하면 되는 거니까. 네. 근데 이제 이럴 때 뭐 어떤 일이 발생을 할 수 있냐면, 자 여기에서 이제 3회 때 이쪽으로 갔어. 네. 4회 때 백만 안 하면 돼? 그럼 이렇게 하도 되겠네? 네. 그런데 문제가 뭐라고 이렇게 돼 있어? 말이 출발점과 도착점은 일치하지 않는다라고 돼 있잖아요. 네. 그러니까 이렇게 되면 빼라 이거지. 빼라. 아. 이렇게만 뺄까요? 이쪽으로 가서도 이렇게 한 것도 빼야죠. 네. 그 다음에 이쪽으로 가서 이렇게 오고 이쪽으로 가서 이렇게 한 것도 빼야죠. 네. 이쪽으로서 이렇게 가는 거, 이쪽에서 이렇게 가는 것도 빼야죠. 네. 이쪽에서 이렇게 가는 거, 이쪽에서 이렇게 가는 거 빼야죠. 네. 다시 몇 개를 빼야 돼요? 8개를 빼야죠. 왜냐? 이렇게 돌고 이렇게 돌고 2개. 이렇게 돌고 이렇게 돌고 2개. 이렇게 돌고. 그러니까 이쪽으로 이렇게 돈 거 여기서 2개. 그 다음에 이쪽에서 이렇게 돌고 이렇게 하는 것도 2개. 이렇게 돌고 이렇게 가서 이렇게 하는 것도 빼야죠. 네. 그러니까 몇 개가 빠지면 돼요? 8개만 빼면 바로 답이 되는 거예요. 이 답이에요? 예. 와. 속으로 생각하죠. 개똥이 이렇게 쉬울 리가 없던데 막 이러면서 자 27에 곱하기 4 이건 108이잖아요. 4, 7, 28, 108 빼기 8 답이 100이라고요? 예, 실제로 답이 아마 100일 겁니다. 오. 제 기억은 그래요. 이게 한 14년 전에 제가 문제를 풀어봤던 문제입니다. 그렇네요. 예. 이야, 예, 연습을 많이 한 문제입니다. 어떻게 하면 쉽게 풀 수 있을까? 아. 예.
진짜 쉽네요. 예, 이렇게 생각하면 되게 쉽습니다. 됐습니다. 다 됐습니까? 네. 자, 그 다음에 3회로 가봅시다. 자, 6번 문제를 봐볼까요? 6번 문제. 자, 한 개의 주사위를 10번 던질 때 홀수의 눈이 나오는 횟수를 뭐 한다? 확률 변수 x라고 하자. 네. 자, 주사위를 10번을 던졌으니까 뭐 한다? 주사위 10회, 10회 네. 던졌단 말이지, 던졌다. 네. 그래서 뭐 한다? 홀수의 눈이 나온 횟수. 그럼 생각을 한번 해봐봐. 주사위를 던지는 것은 독립시행이라고. 이해돼? 네. 네. 왜냐하면 지금 던진 것과 뭐 한다? 이전에 던졌던 것과 그 다음번에 던질 것과 아무런 상관 뭐가 돼? 뭐 한다? 영향을 주지 못하잖아. 네네. 간섭을 하지 않잖아. 네. 이 앞번에 내가 던졌는데 1의 눈이 나왔어. 네. 1의 눈이 나올 확률은 6분의 1이니까 이제 7번째 1의 눈이 나와야 되냐? 그건 아닐 거란 말이지. 네. 1의 눈이 나올 확률은 던질 때마다 6분의 1이 된다고. 네. 그러니까 이런 것을 우리가 독립시행이다라고 이야기하는 거예요. 네. 그랬을 때 뭐 한다느냐? 홀수의 눈은 뭐가 되니? 1, 3, 5가 나올 확률이야. 네. 당연히 홀수의 눈이 나올 확률은 뭐가 돼? 2분의 1이 되는 거지. 네. 그렇지? 그러니까 얘는 B 뭐가 돼? 10, 2분의 1 이게 바로 지금 X라는 놈이겠지. 네. 그 다음에 Y라는 놈은 뭐냐? 10 빼기 X야. 네. 그러니까 이제 지금 뭐라 그러냐면 홀수의 눈이 나오는 횟수를 확률 변수 X라고 했고 네. 그 다음에 그러면 10 빼기 X니까 뭐가 되겠어? 짝수의 눈이 나올 횟수를 확률 변수 Y라고 하자 이런 소리야. 네. 그러니까 Y는 뻔한 번째 Y는 뭐가 되겠어? 역시 마찬가지겠지. 10, 2분의 1 이렇게 되겠지. 네. 자, 그래서 X하고 Y는 똑같다는 소리야. 그래서 얘는 이제 기본적으로 이제 생김새가 원래 얘는 뭐가 되겠어? 원래 얘는 이런 형태가 돼요. 네. 이 이항표를 뭐로 고칠 수 있다고? 정규표로 고칠 수도 있다고. 네. 그러니까 두 개 계산하면 여기가 평균이 이제 여기가 5인데요. 네. 왼쪽과 오른쪽이 사실은 동일하다 이런 소리. 그러니까 여기에서 봐서 뭐가 돼요? y가 5에서부터 7까지 이런 거는 똑같을 것인데요. 얘가 5에서부터 7까지. 그러니까 당연히 뭐부터 3부터 5까지 이 확률하고 서로 같겠죠. 네. 그 다음에 x의 평균과 y의 평균도 같죠. 두 개 평균 구하니까 뭐가 돼? 5. 5. 두 개도 5가 되겠죠. 네. 자, 분산도 어떻게 되겠어요? npq. 그러니까 뭐가 되게요? 2분의 5. 2분의 5 밑에. 이것도 2분의 5. npq니까. 네. 그러니까 당연히 정답 뭐가 돼? 기억 미연이 되겠죠. 아니면 이제 원래 이걸 어떻게 해야 되냐면 네. 어떻게 해야 되겠어요? 이렇게 해야 돼요. 원래는 조금 더 이야기하자면은 네.
자, 먼저 봐보세요. P. Y가 5에서부터 7까지잖아요. 네. 그러니까 5번 일어나는 거, 6번 일어나는 거, 7번 일어나는 거예요. 네. 그러니까 뭐 해줘야 돼요? 10, 컨비네이션 5번, 5. 네. 뭐가 돼? 일어날 확률 2분의 1이에요. 뭐가 돼? 5번. 일어나지 않을 확률 2분의 1. 그 다음에 10 컨비네이션 뭐가 돼? 6에. 뭐가 돼? 2분의 1에 몇 승? 6승. 2분의 1에 몇 승? 4승. 뭐가 돼? 10 컨비네이션 얼마? 7에. 2분의 1에 몇 승? 7승. 2분의 1에 몇 승? 3승. 이게 바로 뭐가 되냐면 5에서부터 7까지예요. 네. 그러면 3에서부터 5까지 구하려면 또 뭐 해줘야 돼? 10 10 컨비네이션 3에 2분의 1에 몇 승? 3승. 2분의 1에 7승. 네. 그 다음 뭐가 돼? 10 컨비네이션 4에 2분의 1에 몇 승? 4승. 2분의 1에 몇 승? 6승. 다시 한번 10 컨비네이션 5에 뭐가 돼? 2분의 1에 5승. 그 다음에 2분의 1에 5승. 이거하고 이것이 서로 똑같은가? 이거 똑같은가? 이거 지금 따지는 거예요. 그런데 이건 2분의 1에 10승은 다 똑같잖아요. 네. 그러니까 10 컨비네이션 3하고 10 컨비네이션 7은 똑같잖아요. 네. 10 컨비네이션 4하고 10 컨비네이션 6도 똑같잖아요. 네. 그러니까 이놈과 물론 10 컨비네이션 5는 똑같으니까 그래서 이놈과 이놈은 같을 수밖에 없다 이런 소리. 아. 그러니까 이것을 원래 이제 이 값이 이 n의 값이 뭐 적당히 큰, 뭐 100보다 더 크면은 다 정규분포로 따른다. 이게 라플라스의 정리라고 하는 거예요. 네. 그래서 얘를 정규분포로 고칠 수 있다라는 건데 네. 이게 너무 작으니까 사실은 내가 설명은 이렇게 했지만 네. 이 말의 뜻은 이 뜻이라고. 이 뜻. 3에서부터 5까지 3, 4, 5가 일어날 확률은 이것이 되고 네. 5, 6, 7이 일어날 확률은 바로 얘가 된다고. 아. 근데 실제로 이 값과 이 값을 계산해보면 어쩐다고? 값이 같다 이런 소리예요. 생각은 한번 해보세요. 네. 무슨 말인지. 됐습니다. 됐습니까? 네. 자, 그렇다면 8번으로 가보도록 할게요. 8번. 그런데 어떻게 여기는 다 또 8번까지밖에 없어? 다이스토리 룰. 그런데 어쩌든 간에 그거 알죠 지금? 수원하고 수투하고 네. 확률과 통계가 지금 다 이제 오늘로써 끝난다는 건 아시겠죠? 네. 근데 그거 공부를 좀 하셔야 돼요. 내가 그 질문을 받으면서 수투의 그 어려운 부분, 정교권의 활용이라든지 막 이런 추론 문제들은 네. 다시 한번 문제를 좀 풀어보셔야 됩니다. 네. 하다가 안 되면 가져오도록 하십시오. 네. 자, 오른쪽 그림과 같이 이웃한 두 교차로 사이에 거리가 모두 같은 도로망이 있다. 찬수가 집에서 집이 이렇게 생겼습니다. 이렇게 이렇게 또 이렇게. 자, 여기가 이제 집 이렇게 my house 이상해. 하우스 그러면 꼭 안 좋은 생각들이 좀 많이 같아요.
하우스는 꼭 도박장 같아요. 도박장. 홈. 왜요? 여기가 지금 서점이 있고요. 그 다음에 여기가 도서관이 이렇게 있습니다. 그런데 지금 뭐라고 되어 있냐면은 이웃한 두 교차로 사이의 거리가 모두 같은 도로망이 있는데 첫수가 집에서 도로를 따라서 최단 거리로 약속 장소인 도서관을 이렇게 쭉 가다가 어떤 교차로에서 약속 장소가 서점으로 바뀌었다는 연락을 받고 곧바로 도로를 따라 최단 거리로 서점으로 또 왔답니다. 집에서 서점까지 지나온 길이 같은 경우에 집에서 서점까지 지나온 길이 같은 경우 하나의 경로로 간주한다. 예를 들어 그림 1과 그림 2는 만나 연락받은 위치는 다르나 같은 경로이다라고 좀 되어 있어요. 뭐 같이 똑같은 경로잖아요. 위치, 연락받은 위치가 중요한 게 아니라 똑같은 경로로 서점으로 왔다. 이건 같은 경로로 보겠다 이런 소리예요. 철수가 집에서 서점까지 갈 수 있는 모든 경로의 수를 구하시오. 단 철수가 도서관에 도착한 후에 서점으로 가는 경우도 포함이 된답니다. 자, 이것은 어떤 문제인지는 알 것 같습니다. 되게 어려워 보이죠? 왜냐하면 생각을 평상시에 많이 안 해봐서 그래요. 자, 이것을 뭐라고 생각하냐면요. 이 선을 L1, 얘를 L2, 얘를 L3, 얘를 L4의 선이라고 생각해 보세요. 이 사람이 어떻게 도서관을 가는 길에서 뭐 여기에서 내가 예를 들어서 뭐 연락을 받았어. 그럼 어디로 가면 돼? 이리로 가면 되잖아. 그러니까 L1이라는 선에서 내가 연락을 받잖아요. 그러면 서점으로 도중에 도서관으로 가야 되는데 도중에 서점으로 바뀌어도 집에서 서점을 갈 수 있는 길은 한 가지 경우밖에 없어요. 그래서 무슨 말이냐면은 L1 위에 만나 한 점에서 만나 연락이 장소와 변경에 일단 연락을 받았다 하더라도 서점으로 갈 수 있는 길은 한 가지밖에 없다 이거죠. 그렇죠. 이해돼요? 자, L2에서 내가 연락을 받았다고 생각합니다. L2에서. 자, L2에서 여기에서 연락을 받았어. 어디로 가야 돼? 서점이. 이렇게 가야 돼. 근데 여기서 이렇게 하는 것은 여기서 이렇게 하는 거랑 똑같은 거예요. 그렇죠. 그러니까 이제 결론은 무슨 말이냐? 이 L1에서 연락을 받으면 바로 이 집에서 이 지점으로, 그러니까 L1을 만나 한 번 더 위로 접어줘서 바로 여기에 서점이 있다라고 생각을 해서 바로 집에서 서점으로 갈 수 있는 길을 생각을 해주면 돼요. 접어서. 예. 그러니까 여기에 있다. 그럼 어떻게 가면 돼요? 여기서 이렇게 가면, 여기서 이렇게 가면 똑같잖아요. 그러니까 어디에서 내가 위치를 연락을 받았다 하더라도 여기서 이렇게 가면, 여기서 이렇게 가면 똑같잖아요. 그러니까 내가 연락받은 지점이 L2라는 선분에 있으면 바로 여기에서 이렇게 가면 돼요. 그러니까 최종적으로 여기에서 이렇게 가면 되죠. 최종적으로. 뭐 여기서 연락받았으면 어떻게 되면 돼요? 이쪽으로 가면 되죠. 무슨 말 하는지 이해됐어? 여기에 연락받아가지고 이쪽에서 이렇게 가지는 않을 거 아니야. 그러니까 이 지점에서 여기까지 최단 거리로 가면 되는 거예요. 뭐 말하는지 이해됐어요? 그래서 L2에서 연락을 받았다 그러면 하나, 둘, 셋, 넷, 다섯, 여섯, 마다 6팩을 4팩, 2팩으로 나누면 된다 이 말이에요. A는 몇 번 발생을 하고 A 같은 게 4번 발생하고 B 2번 발생하면 된다 이런 소리예요. 자, 이게 바로 L2에서 연락받아서 어디 서점으로 갈 수 있는 최단 거리, 갈 수 있는 길의 모든 경로겠죠. 자, 내가 L3이라는 지점에서 내가 연락을 받았다고 치자. 예를 들어서. 자, 여기에서 연락을 받았어. 그럼 이제 어떻게 해야 돼? 안 봐도 알겠지만 이게 두 개를 쳐 올려야 되니까 얘를 한참 더 그려야 되겠구나. 자, 이제 어떤 내용인지는 대충 알았으니까 이게 선이 하나가 더 있으면
그러니까 여기에서 예를 들어 여기에서 연락을 받았으면 여기가 지금 서점이 있다고 보면 되는데요. 아, 여기에서 연락을 받았으면 이렇게 하면 똑같은 거죠. 네. 그러니까 결론적으로 뭐가 돼? L 뭐 O라는 지점. L3에서 연락을 받으면 뭐가 돼? 이렇게 가서 이렇게 와야 돼. 네. 근데 이렇게 와서 이렇게 하는 거하고 똑같잖아요. 네. 그러니까 결론적으로 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. L3에서 연락을 받았으면 8팩을 뭘로? 4팩, 4팩으로 나누면 되겠지. 아, 그렇죠? 그러면 이제 안 받아야겠다. L4라는 지점에서 연락을 받았어. 자, 여기에서 연락을 받았으니까 뭐가 돼요? 하나, 둘, 셋을 더 그려줘야 돼. 네. 하나, 두 개, 세 개를 더 둬야 되겠지. 네. 그러니까 쉽게 말하면 이 사람이 쭉 가다가 여기 지점까지 왔어. 네. 근데 연락을 받았어. 그러면 여기에서 여기로 이쪽으로 오면 될 거 아니에요. 네. 하나, 둘, 셋. 뭐가 돼? 하나, 둘, 셋. 바로 여기에 서점. 여기로 가도 괜찮다는 소리지. 이렇게 가나 이렇게 가나 똑같다. 네. 그러니까 L4라는 지점에서 연락을 받았으면 뭐 하면 돼? 2로 가면 돼. 여기서 2로 가면 되지. 아, 그죠. 뭐 여기서 이 사람이 연락을 받았다. 그러면 이렇게 오나 여기서 이렇게 오나 똑같은 거지. 네. 그러니까 결론적으로 뭐가 되냐? 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷, 다섯, 여섯. 아이고 뭐가 돼? 10팩. 네. 뭐가 돼? 4팩, 6팩으로 가면 되겠지. 여기는 한 개가 되고 여기는 뭐가 되나요? 6, 5. 그렇지? 네. 6, 5를 2로 나눠주니까 뭐가 돼? 3, 5, 15 이렇게 되겠지. 여기는 뭐가 돼? 8, 7, 5, 6 얼마? 4, 3, 2, 1 이렇게 8 이렇게 뭐가 돼? 2 그러니까 얘는 70이 되겠지. 네. 그 다음에 여기는 뭐가 돼? 19, 8, 7 4, 3, 2, 1 이렇게 없어지고 이거 계산하면 뭐가 돼? 3 뭐가 돼? 210 이렇게 되겠지. 네. 그러니까 뭐가 되냐? 뭐가 돼요? 이거 뭐가 되니? 296이라는 단위 나오겠지. 답 확인해 보세요. 또 틀렸으면 우리 미쳐버리니까. 우리 틀렸겠습니까? 296. 아, 참 어이가 없어서. 맞았어요. 아, 맞았어요? 네. 아이, 모르네. 그래도 양호합니다. 예, 술을 안 마셨거든요. 아, 역시 술이 들어가냐 안 들어가냐 차이가. 예, 윤석열이 과가 안 되려고 노력을 하고 삽니다. 아, 그래서 윤석열이 맨날 어벙벙하구나.